사실 호동이랑 옛날에 같은 프로그램을 했었어. 막 이제 막 밥 먹고 막 이런 프로그램을. 근데 세윤이한테 내가 들은 게 있잖아. 그래서 아 같이 좀 뭐 숙소라든지 어디 방에 들어가가지고 자는 일은 될 수 있으면 없어야겠다. 피해야겠다. 왜냐면은 잠기가 예민해가지고 코가 누가 옆에서 조그만 거라도 잠을 잘 못 자. 근데 이제 뭐 족발인가 그때 삶았었을 거야. 근데 시간이 좀 많이 걸려가지고 잠깐 쪽방으로 들어가서 얘기 좀 하자. 그래가지고 네 형님. 근데 이미 잘 준비가 끝났어. 어두컴컴하고. 이럴 때 쪽잠 30분 정도 자면은 그 꿀이 돼. 그 맛있대. 이때 한 잠 자자. 그래 잤는데 한편으로 또 너무 궁금한 거야. 세윤이가 얘기한 것처럼 이렇게 먹을지 너무 궁금한 거야. 얘 말이 진짜 사실일까? 근데 너가 얘기했던 거랑 좀 달랐어. 낮잠은 좀 달라? 낮잠은 달라? 난 밤이랑 다. 너 잠이었어? 난 완전 새벽이지. 그러면 낮이랑 밤이랑 달라. 그때 누웠고 아니 누워있어. 앞잠에 쪽잠. 이렇게 있다가 고개가 뒤로 꺾였어. 그 좌식 의자 있잖아. 거기 뒤로 꺾였어. 그러더니 최근에. 네가 말한 게 이거야. 왜 내가 겪었는데도 안 웃는 거야? 앞에 두 번을 웃는다니까 진짜로. 호동이는 웃어. 그럼 나 처음에 뭐 재밌는 거 보고 계시나? 아니 진짜 핸드폰 보고 계시나 해가지고 봤는데 아니야 형? 진짜 나 죽은 줄 알았어. 아니 근데 수근이가 호동이랑 솔직히 제일 많이 같이 잔 사람 아니야? 방식당 할 때는 너무 피곤하니까 방을 둘이 썼단 말이야. 둘이 썼어. 그러면은 금방 잠이 들어. 그러다가 힘드니까 하다가 무흡증처럼 갑자기 이렇게 멈출 때가 있어. 그러면 난 이렇게 누워서 난 보고 있어. 못 자잖아. 큰일 났다. 막 하다가 보니 하다가 눈을 떠. 그리고 날 봐. 왜 못 자노? 왜 못 자노? 이렇게 늦자 그러면 아니야.